장작되고 있죠. 이거 보이면 예. 저는 매주가 들었어요. 매주 조식길 작업. 그때가 강 건너 집에 아직도 나무로 떼고 하고 있어가지고 나무로 가고 경내에서 들어가고 예. 그다음에 영춘 집 있잖아요. 농장이나. 영춘 농장에. 예. 예. 농장에 넣어도 조금 들어가고. 예. 이 용도가 다 다양합니다, 그죠? 예, 그렇죠. 지금 이 작업을 제가 처음부터 왔는데 5톤 추럭에 지금 7대 왔죠, 그죠? 7대 와가지고 오늘은 마지막 날입니다, 그죠? 예, 그렇습니다. 오늘 이제 유종을 밀어 걷어야 되겠습니다. 스님 그 장작 한 벽 오시오 한번 실려보겠습니다. 우와, 라이스.